ఏమరా అమ్మా ఇంకా చెప్పుతా అరు ఏం చెప్పు బాల్ చెప్పుపా చెప్పుపా ఏం చేస్తావా ఏం చెప్తావా అమ్మా ఇట్లా హెన్సిక్మా హన్సిక్ అన్న ఏంటా అలా ఏంటా కల్లా ఓ సాసు కొర్సలే హో అందరూ తొందరగా చాలా బాగా సమయంలో అమ్మ ఉండదా దారు జాస్తి మన ఖాళ కట్టిరు ఉండదు దారు పిల్లగల కల్లగా మా థోड़ा थोड़ा మల్లగా నా కరకరా అల్లగల అల్లగా వల్లా ఒక మల్లగా గయా ఓదా ఓదా లావా అలా ఓదా వా తమిళ్ ఏ తెలుగు కొద్దిరాంగి ఏమరా ఇంపా ఏమో చెప్పమ్మా ఎలా కొస్సు ఏం పర్వాలేదు చెప్పు అమ్మా చెప్పు रो जाना నాలుగు रो ना रो रो అట్లా కోసు ఏం పర్వాలేదు వాళ్ళ రూమ్లా तो किसी खुशी नहीं पड़ता कोना तो कोई नहीं सब जाने सब पूछे हो తమిళ్ కొద్ది सब जाने सब पूछे हो ఎంగ పండ్రా అమ్మా ఎంగ పండా సరే మాట్లా రూమ్ లా ఎల్లే చెప్పు सब అమ్మా पूछो हो హ్మ్ सब पूछो ఓకే ए नहीं नहीं ये तो नहीं है ये बस तो नहीं ना उधर को नहीं दोस्तों में खाने का नहीं है అట్లా हाँ, లేదు बेबे खाने అమ్మా. खा लगा అట్లా खा लगा क्या उधर नहीं है సైడ్ లా अलग ला ए नहीं है तो मुझे करने का అబ్బో హ్మ్ ఇలా థోड़ा హల హల पूरा बे बोल